Welcome back to Mast Fashion Guru and Georgette CV Pure Handloom Georgette Sarees. Okay, misprint rawachu, rakpochu, blouses koda rawachu, rakpochu, guarantee ledu, return exchange ledandi, chala varaki rawu manaki, and idi chala kotta combination andi, kotta color kavali. Red, pink, green, yellow, even choose some mehu and kunulu, kottaka kavali, mak American style lo kavali and kunde. Ivi American colors and mandi, Indian colors aithe kaadu, ee color chart chapadaniki kuda naaku raavatledu. So chala kotta colors anamata. Sari aithe open chesi chupistanu deeniki. Designery blouse aithe vachindandi. Maa work blouse aithe vastundi manaki. So chala baagundi. So idi vachesariki manaki blouse icharandi, work blouse. This is a stone work blouse and back side. This is a stone work blouse. This is a blouse. Stone work blouse. This is a satin and cotton. Designer blouse and hand purpose. Hands are used. 3/4 sleeves are used. Hand is used. Correct. Folding is used. So, blouse is used. This work blouse. This is blouse and total ga ila vastundi sari vache sariki idandi complete ga sari idi ee sari kuda maniki 6 meters aithe vachindandi adu kaaka extra idi icharu maniki idinte unche cheskondi idi foldings chinna foldings kabatti sari anta idondi color matram chaala kotta color andi so nenu open cheyatledu chaala baaguntadi kotta color combination try cheyalanukunna vallu idi try cheyochu. Next andi idi 4D colors laithe vastayi meeku maniki healthy functions ki chaala baagundandi pellila season kadandi so kavalanukunna vallu itla different ga try cheyalanukunna vallu ila try cheyochu so ee type of varieties already nenu share chesanu so chudandi ee vidhanga meer photo aithe teesukochu so chaala baagundadi healthy functions ki aithe excellent untundandi complete ga all over saree anta kuda meniki itla border kinda concept chusara 6 meter వచ్చిందండి సారీ అయితే మాత్రం అండ్ చాలా బాగుంది అసలు షేడ్ గాని అంతా కూడా బల్లే ఉండండి సో నచ్చిన వాళ్ళు వెంటనే పర్చేసింగ్ అయితే చేసుకోండి ఓకే లిమిటెడ్ స్టాక్ అండి ఓన్లీ ఫర్ ప్రైస్ 999 షిప్పింగ్ ఎక్స్ట్రా పడుతుంది అండ్ నెక్స్ట్ కలర్ వచ్చేసరికి ఇది మనకి పట్టు చీరలో వచ్చేటువంటి రంగులండి మనకి ఇది వచ్చేసరికి కంచిపట్టు రెడ్ అంటారు కంచిపట్టు రెడ్ అండి ఇదేమో ఆనియన్ పింక్ షేడ్ అన్నమాట పింక్ బేబీ పింక్ మిక్స్ అయితే అట్లా ఉంటది సో అది అన్నమాట ఇది వచ్చేసరికి మ్యాంగో yellow అండి సో సాఫ్ట్ మ్యాంగో yellow అయితే వస్తుంది టోటల్ గా లైన్స్ ఆఫ్ సారీ అండి ఇది మీకు ఎలా కావాలంటే మీరు అటువైపు వేర్ చేసుకోవచ్చు complete ga saree vachesariki ee vidhanga aithe untundandi saree aithe matram chaala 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 baaguntundi all over saree anta kuda beautiful ga aithe vastundandi saree chudandi enta beautiful ga grand ga undo literally ga ee sarees maniki 1000 sarees unna gaani ekdam ellipothayandi anta wanted saree anamata idi next vachesariki temple border sarees andi ivi temple borders lo aithe vastayi ivi maniki ivi kuda maniki 4D color chart lo aithe vastundi huge demanded and idi kuda so last chance and ee chance miss aithe inka malli meer sarees konalanna kuda dorakavu ye sarees unte aa sarees meer purchasing cheyandi so total 4 colors vachini chudandi peach light peach pink tomato color total 4 colors chart vachindi maniki all over saree anta kuda ettlaage untadandi full of saree vache sariki 6 meter idigondi ee folding chusara ee folding maniki 1 meter folding andi vaalla folding lo 6 meters anamata కొద్దిగా వేరియేషన్ వస్తుందండి తగ్గుతది కాబట్టి వీటిని ఓన్లీ సారీ కింద యూస్ చేసుకోండి బ్లౌజ్ కట్ చేయమాకండి బ్లౌజ్ మాత్రం కాంట్రాస్ట్ అయితే వేసేసుకోండి ఓకేనా ఎక్కడ ఎటువంటి చిన్న టాకా కూడా రాలేదండి సారీస్ మీరు పెట్టే 1000 రూపాయలకి మేము చాలా చాలా వర్తి సారీస్ నే ఇస్తాము ఓకేనా ఇబ్బంది అయితే ఏం లేదండి కాతే ఓపెన్ వీడియోని మస్ట్ అండ్ షుడ్ గా తీసుకోండి చాలా కొత్త వెరైటీ అండి ఇది చాలా కొత్త కాంబినేషన్ అన్నమాట మీ ఇష్టం మీరు కింద గ్రీన్ అయినా ఇటువైపైనా మీరు కట్టుకోవచ్చు అన్నమాట మీకు ఎలా కావాలంటే అలాగా సారీ చూడండి షిబోరి ప్యాటర్న్స్ లో అయితే వచ్చిందండి లైట్ స్కై బ్లూ అయితే మిక్స్ అయ్యింది సో బ్యూటిఫుల్ అండి ఎంత బాగుందంటే అంత బాగుందన్నమాట 4 కలర్స్ వచ్చినాయండి సో చాలా బాగుంది కింద లైట్ గ్రీన్ కలర్ కాంబినేషన్ వచ్చేసి వెరీ వెరీ బ్యూటిఫుల్ సారీస్ అండి ఇవి మాత్రం చాలా చాలా బాగున్నాయి సో నచ్చిన వాళ్ళు వెంటనే పిక్ చేసుకోండి మళ్ళీ అయితే రావండి నేను ముందే చెప్తున్నాను ఇది వచ్చేసరికి మనకి పళ్ళు ఈ విధంగా అయితే వచ్చింది మనకి
సో మళ్ళా దొరకమన్నా దొరకవు సారీస్, లాస్ట్ ఛాన్స్ అండి, ఇప్పుడే ఆర్డర్ చేసుకోండి. మీకు ఏది కావాలన్నా కూడా తర్వాత దొరకమన్నా కూడా దొరకవండి. ఓకే, సో నెక్స్ట్ శారీ అయితే చూపిస్తాను. సో నెక్స్ట్ వెరైటీ వచ్చేసరికి జార్జెట్ శారీస్ లోనే ఇంకొక వెరైటీ అండి. చిలక పచ్చ షేడ్ వస్తుంది, స్కై బ్లూ అనేది బోర్డర్ వస్తుందండి మనకి. సో చిలక పచ్చ షేడ్ కి స్కై బ్లూ బోర్డర్ అండి. చాలా చాలా బాగుంటుందండి. అసలు ఈ బోర్డర్ చిన్న బోర్డర్ వస్తుంది. కొత్తగా పెళ్ళైన వాళ్ళు ఎవరైనా ఉంటే కనుక ఈ శారీ తీసుకోండి, భలే ఉంటుంది కాంబినేషనే. స్కై రత్నావళి కృష్ణకాంత బ్లూ అంటారు కదా, సో ఆ కలర్ కాంబినేషన్ అనమాట. ఆ కలర్లో మీరు బ్లౌజ్ సెట్ చేసుకోండి. శారీ కోసం మీరు బ్లౌజ్ సెట్ చేసుకోవాలండి, తప్పదు. అలా ఉన్నాయి మరి శారీస్, మనం ఏం చేద్దాం, అంత బ్యూటిఫుల్గా వచ్చినప్పుడు మరి తీసుకోవాలి. సో శారీ అంతా కూడా ఇలా వస్తుందండి, ఆల్ ఓవర్ శారీ అంతా కూడా. సో నచ్చిన వాళ్ళు వెంటనే పిక్ చేసుకోండి. ఓకే, పూర్తిగా వీడియో అంతా ఫస్ట్ నుంచి చివరి వరకు చూడండి ఫ్రెండ్స్, లైక్ చేయడం అసలు మర్చిపోవద్దు. మోస్ట్ వాంటెడ్లో ఇది ఒక పీస్ అండి, చాలా కొత్త కలెక్షన్ అంతా యాడ్ చేశాము. మోస్ట్ వాంటెడ్ ఇవి కూడా కొన్ని వచ్చినాయి మనకి, సో సపరేట్గా మీకోసమే తీసుకున్నానండి. సో ఎవ్వరు మిస్ చేసుకోవద్దు. సో 4D కలర్స్ వస్తాయి, ఎంత బాగుందంటే అంత బాగుందండి శారీ, చాలా చాలా బ్యూటిఫుల్గా ఉందండి. ఆల్ ఓవర్ శారీ అంతా కూడా మనకి ఇలా వస్తాయి. మనకి ఇది కూడా 4D కలర్స్లో అయితే వస్తుందండి, చూపిస్తాను మీకు 4 కలర్స్ ఎలా వస్తాయి. సో చూస్తున్నారు కదా, ఇలా 4 కలర్స్ వస్తాయండి మనకి, ఈ విధంగా 4 కలర్స్ వస్తాయండి. గ్రాండ్గా అయితే ఉంటుంది శారీ, మనకి చాలా రిచ్గా ఉంటుందండి. సో నచ్చిన వాళ్ళు వెంటనే ఆర్డర్ చేసేసుకోండి, మళ్ళీ దొరకమన్నా దొరకవు శారీస్. అండ్ నెక్స్ట్ శారీ వచ్చేసరికి ఇంకొక బోర్డర్ అండి. అసలు ఇవి చెప్పాను కదా మీకు, ఇది ఏం కలర్ అంటారో కూడా నాకే తెలీదు, అంత లైట్ ఉందండి. చెప్పాగా ఇవి ఇండియన్ కలర్స్ అయితే కాదు, ఇది కూడా పింక్ కాదండి, బచ్చలపండు పింక్ అంటారు చూసారా, మెజెంటా పింక్, ఆ పింక్ అండి. ఇది లైట్ అండి, లైట్ లైట్ కెమెరాకి మరి డార్క్గా పడుతుంది అనుకుంటా, లైటేనా. ఓకే, సో చూడండి చాలా కొత్త కలర్ కావాలి. మేము అన్ని కలర్స్ ట్రై చేసేసాము, మాకు డిఫరెంట్ కావాలనుకున్న వాళ్ళు దిస్ ఇస్ ద బెస్ట్ అనమాట. అండ్ చాలా బాగుంది శారీ కూడా, కొత్తగా ఉందండి కాంబినేషన్, అసలు ఎంత బ్యూటిఫుల్గా ఉందో చూడండి కాంబినేషన్. శారీ మటుకు భలే వచ్చిందండి, శారీ నచ్చిన వాళ్ళు వెంటనే ఆర్డర్ చేసుకోండి. శారీ ఆల్ ఓవర్ శారీ అంతా కూడా ఇదే విధంగా అయితే వస్తుంది. నెక్స్ట్ శారీ వచ్చేసరికి ఇంకొక 4D కలర్స్లోనే టెంపుల్ బోర్డర్ అండి. బా చాలా డిమాండెడ్ అండి ఇది కూడా, మనకి బాగా డిమాండెడ్లో వచ్చింది మనకి ఇది కూడా ఐటమ్. టెంపుల్ బోర్డర్ వస్తుందండి, 4D కలర్స్ వస్తాయి. ఇవి తీసుకోవడానికి ఎంత కష్టపడాల్సి వస్తుందో అనండి. సో చూడండి ఎంత బాగుందో, మనకి బ్యూటిఫుల్గా అయితే వచ్చిందండి టెంపుల్ బోర్డరే. మనకి ఇలా 4 కలర్స్ వస్తాయి. సో చూడండి ఈ విధంగా అయితే ఉంటుందండి శారీ అంతా కూడా మనకి. సో కింద చూసుకోండి 4 కలర్స్ చార్ట్ అయితే వస్తుంది మనకి. అలవ శారీ అంతా కూడా మనకి టెంపుల్ బోర్డర్, 4D కలర్స్ వచ్చి కట్టుకుంటే చాలా బాగుంటాయండి. కాంట్రాస్ట్ ఆ బ్లౌజ్ పేరప్ చేసేసుకొని వేసుకోండి, దీన్ని కొట్టేదే లేదు. ఇదే లాస్ట్ ఛాన్స్ అండి, మరీ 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 ఇన్నిసార్లు ఎందుకు చెప్తున్నారంటే, ఇంకా మళ్ళీ మీరు కొనాలన్నా కొనలేరు, దొరకవు కూడా ఐటము మన దగ్గర కూడా కాదు, ఇంకెవరి దగ్గర కూడా దొరకదండి, 999 ఓన్లీ. సో నెక్స్ట్ శారీ అండి, ఇది కూడా చాలా బాగా సేల్ అయింది మనకి ఐటమ్, ఇది కూడా చాలామంది అడిగారు. సో అంత బాగుందండి, డిమాండబుల్గా ఉంది మనకి. సో నెక్స్ట్ శారీ అయితే ఇది షిబోరి ప్యాటర్న్స్లో అయితే వస్తుందండి మనకి, షిబోరి డిజైన్స్లో అయితే వస్తుంది. మీకు ఇట్లా ఉంటుంది, మీరు అది పైకి ఇది కిందకైనా కట్టచ్చు, లేదు ఇది పైకి అది కిందకైనా కట్టుకోవచ్చు, మీ ఇష్టం, మీరు ఎలా కావాలంటే అలాగా కట్టుకోవచ్చు అండి. సో శారీ కంప్లీట్గా ఈ విధంగా అయితే ఉంటుంది. ఇది మన చీర చూడండి ఎంత అందంగా, ఎంత బాగుందో చీర అయితే, చాలా చాలా బ్యూటిఫుల్గా ఉందండి. అండ్ పళ్ళు వచ్చేసరికి ఈ విధంగా అయితే వస్తుంది. సో శారీ నచ్చితే కనుక వెంటనే తీసుకోండి. అండ్ థ్యాంక్ యూ సో మచ్, ఇవిడ నచ్చితే లైక్ చేయండి. సారీ ఇంకొక శారీ ఉంది,
అండ్ నెక్స్ట్ శారీ వచ్చేసరికి ఇది నేను లాస్ట్ టైం పెట్టానండి మొన్నటి వీడియోలో. ఎంతమంది అడిగారోనండి, దీనికి కూడా మనకి షేడ్ వస్తుంది, అలాగే అక్కడక్కడ చిన్న స్టోన్ వర్క్ లాగా వచ్చిందండి. సో ఈ శారీ ఎలా వచ్చిందో చూద్దాము. మీ ముందే నేను కూడా ఓపెన్ చేయడం, దీనికి స్టోన్ వర్క్ ఏం రాలేదు, షేడ్ వచ్చిందంతే. కానీ లైన్స్ వచ్చినాయి అండి, సన్న లైన్స్, గోల్డ్ లైన్స్ వచ్చింది. క్వాలిటీ మాత్రం అదిరిపోయిందండి, అంత బాగుంది క్వాలిటీ. సింగిల్ ప్లేటింగ్ వేసుకొని ఎక్స్పెషల్గా కొత్తగా పెళ్ళైన వాళ్ళు కానీ పెళ్ళై అవ్వబోయే వాళ్ళు కానీ ఇవి తీసుకోండి, ఎందుకంటే 1 ఇయర్ లోపే ఇలాంటి శారీస్ కట్టేది. ఎక్కడికన్నా మీరు అవుటింగ్ పర్పస్ వెళ్ళినా కానీ సో భలే ఉంటాయి తెలుసా, ఫోటోషూట్కి ఎంత బాగుంటాయి తెలుసా. సో చాలా బాగుంటుందండి, మంచి చాయిస్ ఉన్న వాళ్ళు మాత్రం ఇలాంటి ఈ టైప్ ఆఫ్ శారీసే తీసుకుంటారు, వర్క్ శారీస్ ఎవరు తీసుకోరు, ఇవే తీసుకుంటారండి. సో థ్యాంక్ యూ సో మచ్. ఈ వీడియో వస్తే లైక్ చేయండి, షేర్ చేయండి. నెక్స్ట్ వీడితో మళ్ళీ కాస్త టేక్ కేర్, బాయ్.